孟子曰：大仁者，言不必信，行不必果，为义所在。荀子曰：仲尼弃称于水，曰：水哉，水哉，何取于水也？孟子曰：源泉滚滚，不舍昼夜，盈窠而后进，放乎四海。有本者如是，是之取耳。苟为无本，七八月之间雨急，沟快皆盈，其何也可立而待也？故生问过情，君子耻之。